মিস্ত্রি অইলা ইব্রাহিম আলাইহিস সালাম, আর যুগালি অইলা ইসমাইল আলাইহিস সালাম। আর বানাইতরা আল্লার ঘর অখান পুনর্নির্মাণ। আল্লার ঘর কিতা কররা? পুনর্নির্মাণ। পুনর্নির্মাণ মানি পুন্নাখানরে হিনিবার নতুনভাবে বানাইতরা। ই পুন্না ঘররে নতুনভাবে আল্লার ঘর ইখানো পুরান রে ভাই। বায়তুল আতিক, বায়তুল আতিক। আল্লাহুম্মা ইয়া রাব্বাল বাইতিল আতিক দোয়া করইন না নি? আল্লাহুম্মা ইয়া রাব্বাল বাইতিল আতিক, আতিক রিকাবানা ওয়া রিকাবা আবাইনা ওয়া উম্মাহাতিনা ইয়া কারীম। একবার হকলে আমিন কও। আল্লাহুম্মা ইয়া রাব্বাল বাইতিল আতিক, আতিক রিকাবানা ওয়া রিকাবা আবাইনা ওয়া উম্মাহাতিনা ইয়া কারীম। কও আমিন। আল্লার ঘর অখান পুনর্নির্মাণ করার আমার আল্লায় ইব্রাহিম আলাইহিস সালামরে দিয়া। আর মিস্ত্রি কে? মিস্ত্রি ইব্রাহিম আলাইহিস সালাম, আর যুগালি কে? ইসমাইল আলাইহিস সালাম। ই আল্লায় তার ঘর ইখান পুনর্নির্মাণ যারে দি করাইতো, এনরে আল্লায় দুনিয়াত দিবার সময়ও বহুত কেরেশমা ঘটিয়া গেছে, বহুত কেরেশমা ঘটিয়া গেছে। ই সময় উত্তর ইরাকর মুসেল এলাকাত রাজত্ব করতো যে বাদশা, ই বাদশা আছিল নমরুদ। বাদশা কিতা আছিল? নমরুদ। মুসিল এলাকাত তার অবস্থান আছিল, নমরুদ বাদশা আছিল। আর হেও তুমার ফেরাউনর লাখান খোদাই দাবি করছে। কিতা দাবি করছে? খোদাই দাবি করছে। আর বিয়া করছে হে খোদা, হিবার তার বউ আছে। আল্লার কিতা আছে? তারার ই ভগবানর কিতা আছে? বউ আছে। একদিন রাইত ঘুমাইছে নমরুদ, তার বউ তার কান্দাত হুতনো, আখতা উঠছে, চিক দিয়া কয়, "বাঁচাও, বাঁচাও, বাঁচাও।" বউ ফাল দি উঠিয়া মুখো টিপা মারি ধরছে। কয়, "তুমি খোদা, আর তুমি যুদি কও বাঁচাও, বাঁচাও, তে তুমার হিগুইন্তে কিতা কইতা? হকলতা নু খুয়াইলিতরায়।" হে চিক আরো ফালাইছে, কয়, "বাঁচাও, বাঁচাও।" বউয়ে ধরছে কাতা দি মুখো টিপা মারিয়া, কয়, "আস্তে মাতো, সারা হকলতা খুয়াইলিতরায় নু, তুমারে কুনুগে মানবো নি? তুমি যুদি বাঁচাও, বাঁচাও কইয়া চিক দেও, তে হিগুইন্তে কারে কইতা?" কুনুমতে রাইত ফুয়াইছে, রাইত ফুয়ানির বাদে তার তো যেন বাঁচাও বাঁচাও চিক ফালাইছে, এমন ডর হামাইছে যে ডর আর কুন্তা দিয়া আটকাইবার সুরত নাই। কলিঞ্জা খালি থরথরাইয়া কাঁপের। সকাল অইছে, তার ক্যাবিনেটর মন্ত্রী পরিষদর সারারে আনছে ডাকাইয়া জরুরি নোটিশে, তাৎক্ষণিকভাবে, হে তুমার আধা ঘন্টার ভিতরে আইয়া সব হাজিরো, এখানে স্বল্প সময়ের নোটিশে সারা আইয়া হাজির। হাজির অওয়ার বাদে কইলো, "আমি আইজ রাইত এক খোয়াব দেখছি, খোয়াবটা বড় বেজুইত, অউ তার ব্যাখ্যা কিতা?" অউ তারা কইলা, "মাননীয় খোদা হুজুর, কিতা স্বপ্ন দেখছইন?" কইলো, "স্বপ্ন দেখছি, আমি দেখি আমার রাজকীয় সিংহাসনো বসা, আর আমার মাথাত রাজকীয় মুকুট লাগাইল, আর 3-4 বছরর একটা ছেলে আইয়া যেমনে আমার নাকর ডগাত টুসি মারছে, মুকুট কুনবায় উড়িয়া গেছে, আর মাথার মগজ কুনবায় ছিতরিয়া গেছে। এই স্বপ্ন দেখলাম, ইখান কিতা দেখলাম?" ইতায় কইন রে, ই স্বপ্নর ব্যাখ্যা কিতা অইতো? এগিয়ে আরোগুর বায় চাইন, এগিয়ে আরোগুর বায় চাইন। চাইয়া হেশে তারা কইন, "মাননীয় খোদা হুজুর, আসলে ইতা কুন্তা নায়, কালু আদগাসু আহলাম। ইতাও আপনার মাথাত বায়ু উঠি গেছে, বায়ু উঠি গেছে, আর আপনে যাবে দেখছইন, ইতা কুন্তা নায়।" কিন্তু স্বপ্ন দেখছে হে যেন হাছা, এবং ইটায় যে তার কলিঞ্জাত ভূমিকম্প আরম্ভ অইছে, ইটাও হাছা। ইখানে আর তার সন্তুষ্টি অইছে না। অউ নমরুদে তার যে সমস্ত কাহিন অকল আছইন, জাদুকর অকল আছইন, অগুইন্তরে ডাকাইয়া আনছে। বুলে, "তে তুমরারে তো আমি সরকারি পয়সা দিয়া লালন পালন করিয়ার, আর তুমরা তো গনাবাছা করিয়া অকলতা কইলিতায় পারো অনেকটা। জলদি করি তুমরা আমার অনো গনাবাছা করিয়া কও, আমি ই কিতা স্বপ্ন দেখলাম।" ইতায় কত সময় তুমার নম নম করছইন, মাথা তলেদি দিছইন, উপরেদি নিছইন, ইতা হিতা করিয়া এগিয়ে আরোগুর বায় চাইন, চাইয়া কইন, "কিতা বুঝ পাইলায়, কুন্তা তো পাই না।" বুলে, "তে আমরাও কইলাই, কালু আদগাসু আহলাম। ইতা আর কুন্তা নায়, ইতাও আপনে একজরা দেখছইন, মনো কর টেনশন বেশ করছইন, আর অতায় মাথা ছানিছে, আর অতা আপনে দেখছইন, ইতা কুন্তা নায়।" বাদশার তো ইখানে নমরুদর আর বুঝো পড়ে না। আর অউ যে সময় কাহিন আর সাহির অকলরে আনিয়া ইতা মাতার, অউ সময় 10 থাকি 11 বছর বয়সর একটা ছেলে অনো বওয়াত। 10 থাকি 11 বছরর একটা ছেলে কিতা? বওয়াত। একবার সুবহানাল্লাহ কও না। ই ছেলেটায় হনো বইয়া, হে খালি অলা কল্লা দাঁড়ায়। আর নমরুদে চেয়ার থাকি দেখের। কয় রে, হিগুইন্তে কইন কুন্তা নায়, কুন্তা নায়, কুন্তা নায়। কুনুগি কয় টেম্পারেচার বাড়ি গেছে, কুনুগি কয় মাথাত বায়ু উঠি গেছে। আর হিগিয়ে খালি কল্লা ঝাড়ায়। অউ তারে কইলো, "এই, তুই খালি কল্লা ঝাড়াস কিতা?" হে হন থাকি কয়, "যেতা বুঝছো ইতা নায়, খাইছো কদু আলু নায়।" সুবহানাল্লাহ কও না। কও মাননীয় নমরুদ সাব, ইতা তারা যেটা ব্যাখ্যা দিতরা, ইটা বিলকুল ভুয়া। আপনে যে স্বপ্ন দেখছইন, ইটার রহস্য আছে।" সুবহানাল্লাহ কইন। ইখান কইতেউ নমরুদে কইরে, "তে তো ইগু কামাইয়ার আছে নে। অগুরে আনা দরকার। অগুয়ে কইতো পারবো আমি কিতা দেখছি।" এখন ইগুরে আইতে হিগুইন্তে পথ দেইন না। কইন, "ইগে গিয়া যদি কুন্তা কই দে, আর মিলি যায় তে তো আমরার চাকরি যাইবো গিয়া।" ইয়া আল্লাহ, পথ দেইন না। হে তুমার মারছে কুদাম নমরুদে, অউ তুমার সারায়, সাররে ডরাইয়া পথ দিয়া সামনে আইয়া হারলেউ কইলা, "রে বা, সারায় খালি কইন কুন্তা নায়, কুন্তা নায়, তুইন কল্লা জাড়াস কিতা বিষয়?" বুলে, "তে মাননীয় নমরুদ সাব, আপনার ইতায় যেতা কইতরা, ইতায় কুন্তা বুঝ পাইতরা না, আপনার ই খাবর স্বপ্নর রহস্য আছে।" অউ নমরুদে কইলো, "রহস্য আছে যে তুই কইতরে, পয়লা তোর পরিচয় দে, তুইন কে?" তুইন কে? তখন হে উঠিয়া কয়, "আমি অইলাম অউ ব্যক্তি, যেইন কুনুদিন তুমারে খোদা মানছি না, এখনো মানি না, ভবিষ্যতেও মানতাম নায়।" ইখান কইতেউ তার হেগুইন্তে কইছইন, "মাননীয় খোদা হুজুর, ইগু নাস্তিক।" কিতা? নাস্তিক। তারা তো দেখছইন হকলতা যার গিয়া। আর ইগিয়া আইয়া অত ক্ষমতাধর সরকারর সামনে আইয়া হক কথা মাতিতে এক জরাও তুমার পিছনে পড়ছে না। ইনো ডরাইয়া হে মানি লইছে, ইলাখান নায়। পয়লাউ কয়, "তুমারে কুনুদিন খোদা মানছি না, এখনো মানি না, ভবিষ্যতেও মানতাম না।" مرد حق باطل کے سامنے سر جھکاتا نہیں، سر کٹا سکتا ہے مگر سر ہلاتا نہیں۔ একবার কও না আল্লাহু আকবার। مرد حق باطل کے سامنے سر جھکاتا نہیں، سر کٹا سکتا ہے مگر سر ہلاتا نہیں۔ হে, মাথা কাটাই লিতো পারে, তার বাদেও মাথা নত করবে। অউ তো তুমার যেমনে ইখান কইছইন, হায় রে হায়, নমরুদে ইখান হুনিয়াও না হুনার ভান করে, হুনিয়াও কিতা করে? না হুনার ভান করে, হুনিয়াও না হুনার ভান করে। আর তার তো ভিতরে ডর হকা। কইরা, "আচ্ছা, ইতা কত সময় আমারে গালিয়াই উলাক, মানউক না, তার বাদে কুনু ট্যাবলেট দে আর আমার ভিতরর তাইশ খান হরি দেয় তে বাঁচিলা।" কইলো, "রে বাবা, আচ্ছা, ইতা পাইমু, তুইন যেন কিতা কস, ইতায় যেতা কইছইন, ইতা কুন্তা নায়, তুইন কইতে পারবে, কিতা কছাইন?" কয়, "মাননীয় নমরুদ সাব, ই যেন আপনে যেখানাইন কইছইন স্বপ্ন, ইখানাইনতর রহস্য অইলো, একটা ছেলে জন্ম নিবো আপনার দেশো। আর এর বয়স 3 থাকি 4 বছর অইতে না অইতেউ হে খোদাই শক্তি দিয়া ইয়া যেমনে মারবো ধাক্কা, তখত আপনার ছিন্ন বিচ্ছিন্ন অইয়া আপনার কাম শেষ অইযিবো।" কইরে, "ইতা কিতা কইরে, ইতা কিতা কইরে?" এখন হে তুমার হিতা হকলতা থইয়া তার হিবার হগুইন্তর কাছে যায়, হগুইন্তর কাছে গিয়া কয়, বুলে, "তে, এই তুমরা জলদি করিয়া গনা বাছা করিয়া কও, বুলে, তে ই কিতা কয়, ছেলে একটা আইবো, ইগুরে আটকানি যায় কিনা? ইগুরে আটকানি যায় কিনা? কারণ আমি বাঁচতে অইলে ইগুরে আটকানি লাগবো। ইগু দুনিয়াত আইতো পারে না, ব্যবস্থা কিতা তো জলদি তুমরা আমারে কও।" ইতা কইলা, "মাননীয় খোদা হুজুর, ইতা আমরা কিছু সময়র ভিতরে আপনারে একটা পরিকল্পনা দিলাইয়ার, ই পরিকল্পনা বাস্তবায়িত অইগেলে ইগু আর জন্মিতো পারতো নায়।" নাউজুবিল্লাহ। আল্লায় কেউররে দুনিয়াত দিতো চাইলে কুনু সুরত করিয়া কেউ আটকাইতা পারবা নি? মাতউক্কা, আটকাইতা পারবা নি? আল্লায় দিতো চাইলে কেউ আটকাইতা পারবা নি? হায় রে হায়, আল্লাহ অউ জাত নায় নি, মা বাপ ছাড়াও দিতা পারইন, বাপ ছাড়াও দিতা পারইন, মা ছাড়াও দিতা পারইন। আল্লাহর ই কুদরত আছে নি না নাই? আছে নি না নাই? অতএব তাইন তারে পরিকল্পনা দিয়া আর আটকাইলিতা ইব্রাহিম আলাইহিস সালামরে, আল্লায় অউ ইব্রাহিমরে দিয়া তার ঘর পুনর্নির্মাণ করাইতো, আর অউ নসল থাকি আল্লায় আখেরি নবীরে দিতো, তাইন তাইন আটকাইলিতা। অতা কিন্তু ক্ষমতায় কামাইবো নি? আল্লাহু আকবার, কও আল্লাহু আকবার। অউ ইতারে কইলে, ইতায় কইলা, "মাননীয় খোদা হুজুর, আমরা পরিকল্পনা একটা করিয়া সিদ্ধান্ত পৌঁছি গেছি, এই সিস্টেম অবলম্বন করলে এই বাইচ্চা আর দুনিয়াত আইতেও পারতো নায়, আর আপনার লগে ই গন্ডগোলও বাধাইতো পারতো নায়।" কিতা? বুলে, "তে যারা বিয়া শাদি করিলিছইন আপনার এই হুসেন, এই দেশর, এই এলাকার, আপনার রাজত্বর ভিতর, অতা সারারে আপনে আনিয়া বন্দি করিলিতা। বন্দি করিয়া চাইর দেওয়ালর ভিতরে হারাইয়া রাখি দিতা, যাতে করে তারা তারার স্ত্রীর সাথে মিলামিশাও করতে পারতো নায়, আর ই বাইচ্চাটা আইতেও পারতো নায়। আর যে সমস্ত যুবক আর যুবতীর বিয়া শাদি এখনো অইছে না, পরবর্তী নির্দেশর আগে কেউ বিয়া করতে পারতো নায়।" কইলে, "ইলা অইলে হিগু আওয়া বন্ধ অইবো নি?" বুলে, "তে জি অয় বন্ধ।" দি দিছে অর্ডার। অউ যেন তুমার নিয়া যারারে বন্দি করছে বিবাহিত পুরুষ মুসেল এলাকাত, যে চাইর দেওয়ালর ভিতরে, এই দেওয়ালর ফাত্তর এখন পর্যন্ত বিদ্যমান আছে। ইটা অইলো আইজ থাকি 77500 বছর আগর কথা। কত বছর আগর কথা? আইজ থাকি 77500 বছর আগর ইতিহাস। সুবহানাল্লাহ। অউ অনো তো থইছে তুমার ওয়ালর ভিতরে হারাইয়া, এখন বন্দি দশাত। আবার ইনর ওয়ালর বারা বারইতে অইলে গেইট ফাস দেওয়া লাগে সাতটা। গেইট ফাস দিয়া বারইন লাগে, এক গেইট বাদে এক গেইট, এক গেইট বাদে এক গেইট, কারণ যাতে করে কুনু অবস্থায় কেউ বারইয়া যাইতা পারইন না। একদিন রাইত ইব্রাহিম আলাইহিস সালামর বাবা আজর ঘুমাইছইন, আর স্বপ্নে দেখইন স্ত্রী মহতরমায় কইতরা, "ও আমার জামাই সাব, আইজ বাক্কা কতদিন অইগেছে বাড়িত আইতরা না, আপনে একবার বাড়িত তশরিফ আনউক্কা।" ঘুম থাকি উঠছইন আজর, আর উঠিয়াউ কম্বল ইটা মারি ফালাইয়া কইতে, "ইটা কিতা দেখলাম, কিতা দেখলাম?" আর আল্লায় ভিতরেও তুমার এমন একটা স্পৃহা জন্ম দিছইন, এখন চাইতরা তাইন বারই যাইতা। কইন, "বারইতাম যে গেইট নু হিগনেন ফাড়ি দিমু কিলা?" আর এখন তো চাইয়া দেখিয়ার সারা ঘুমো, তে আর হলে হলে বারই দিতাম, চেষ্টা করি দেখি যদি বারইতাম পারি তে বাড়িত যাইমু গিয়া। সুবহানাল্লাহ। অউ তো তাইন বারইছইন, বারইছইন, দেখইন সারা ঘুমো, সারা ঘুমো, গেইটত গিয়া দেখইন দারওয়ান যেগু অগু ঘুমো। কইলা, "আমি তো আর তালা খুলবার চাবি পাইতাম নায়, তে আমার কাম তো অইলো চেষ্টা করা, আর পুরা করা তো অইলো উপর আল্লার কাম। তে আমি আত বাড়াই না, দেখি কুনটা করতাম পারি।" খালি আত বাড়াইতেউ দেখইন তালা খুলি গেছে। কেরেশমা লাগাইলেও বায় থাকি নায় নি, কেরেশমা লাগাইলেও বায় থাকি নায় নি, আত বাড়াইতেউ দেখইন তালা খুলি গেছে। হিগু ঘুমো, ফারাদার দেখি কিতা ঘুমো। কইলা রে, পয়লা গেইট খুলিছে, তে তো হাউখান খুলবো। অউ তো এখান এখান করি আত বাড়াইন, তালা খুলি দেয়, দারওয়ান অকল ঘুমো, দারওয়ান ঘুমো। অতা করি করি বারইছইন, বাড়ি আবার মুসেল শহরর ভিতরে একটু দূরে জেল থাকিয়া আছিল ইব্রাহিম আলাইহিস সালামর বাড়ি। অনো গেছইন, খালি গিয়াউ বার দরজাত অলা টুকি মারতেউ তার স্ত্রী মহতরমায় ইব্রাহিম আলাইহিস সালামর মায় দরজা খুলিলিছইন। সুবহানাল্লাহ। দরজা খুলার সাথে সাথে আজরে কইন, "বুঝলাম না কুনতা, রাইত নিশা বেলায় আমি টুকি দিতেউ তুমি দুয়ার খুলিলিলায়, তুমি বুঝ পাইলায় কিলা আমি আইছি?" কইন, "ইতা কিতা কইন? আমি নু স্বপ্নে দেখলাম আপনে আইয়া ডাকিতরা।" সুবহানাল্লাহ কও না। ব্রাঞ্চ আর হেড অফিসে মিল আছে নি বা? মাতরা, মিল আছে নি? অউ তো দুইজনর সাক্ষাৎ অইছে। সূর্য তুমার উঠবার আগে আন্দাইর থাকতে থাকতে পাখিয়ে ডাকাডাকি আরম্ভ করছে। আজরে কইন বুলে, "তে আমি জলদি যাই গিয়া, যদি বুঝ পাইলায় তে তো হেশে কুনটা ঘটাই দিবো।" অউ তাইন তড়িৎ গতিতে গেছইন তুমার, গিয়া দেখইন হি ডাকাইত অকল সারা ঘুমো। আর তাইন হামাই গেছইন গিয়া, হামাইয়া হিরিবার তাইন কম্বল লইয়া হুতি রইছে। ইদিকে তুমার নমরুদে প্রতি 21 দিন বাদে বাদে তার হউ হগুইন্তরে লইয়া বয়, আর বইয়া কয়, "তুমরা গনা-বাছা করিয়া দেখো চাইন, আমারে যেগে 12টা বাজাইতো ইগু আইলো নি দুনিয়াত, আইলো নি দুনিয়াত।" ইতা 21 দিন বাদে বাদে গনা-বাছা করিয়া কইন, "জি না স্যার, ইগু আইছে না, আইছে না।" আর অউ দিনর বাদে 21 দিনর বৈঠক যেমনে বইছে, বইয়া ইতা গনা-বাছা করিয়া খালি এগিয়ে আরকুর মুখ বায় চায়। নমরুদে কয়, "কিতারে, কুনু দুর্ঘটনা ঘটি গেছে নি?" বুলে, "তে খোদা হুজুর, ইগু তো তার মার পেটো গেছে গিয়া।" সুবহানাল্লাহ কও না। এখন কয়, "ইতা কিলা কিতা ঘটলো? এখন তো কুনু তথ্য নাই, কুন্তা নাই।" অলা 21 দিন বাদে বাদে বয়, বয়, বয়। এক পর্যায়ে অলাখান সময় অইগেছে, ইব্রাহিম আলাইহিস সালাম দুনিয়াত আইবার সময় অইগেছে। এখন ইব্রাহিম আলাইহিস সালামর মায়ে কইলা, "ইয়া আল্লাহ, এখন কানো যাইতাম? কারণ বাইচ্চা যুদি ঘরো জন্ম নেয়, আর যুদি খালি কান্দনর আওয়াজ হুনিলায়, তে তো আইয়া এরা জবো করিলিবো, মারিলিবো, শেষ করিলিবো। এখন কিতা করতাম?" অউ আল্লায় পথ বাতাইয়া দিছে, বুলে, "তুমি ঘর থাকি বারই যাও, আর বারইয়াউ পাহাড়ো যাও, আর পাহাড়র অনো গিয়া পাইবায় গর্ত একটা আছে, আর অউ গর্তর ভিতরে তুমি হামাই যাইও। আমার আল্লায় হিনো আগে অক্সিজেন হকলতা দিয়া দিলিছে, এসি ফিট করি দিলিছে।" সুবহানাল্লাহ। অনো গেছইন, প্রসব বেদনায় ধরছে, বাইচ্চা জন্ম নিছইন গিয়া। জন্ম নেওয়ার বাদে মায়ে যেমনে দেখছইন, এমনেউ তে এখানে যে তুমার বেগড়া সন্তানও একটা জন্ম নেয় মার পেট থাকি, মার হুশ আওয়ার বাদে, ই বাইচ্চা দেখার বাদে মার মহব্বত অয় নি না অয় না? মার মায়া লাগে নি না লাগে না? সুবহানাল্লাহ। আর যে জমানার যেইন নবী, এইন এই জমানার সবচেয়ে সুন্দর মানুষ। যেইন যে জমানার নবী, এইন এই জমানার সবচেয়ে সুন্দর মানুষ। সুবহানাল্লাহ। এখন ইব্রাহিম আলাইহিস সালাম তো ই জমানার নবী, আল্লায় বানাইতো এত সুন্দর, সুবহানাল্লাহ। মা এখন চুমা দিতরা, গুদ লাগাইতরা, দুধ খাওয়াইতরা। আখতা কইন রে, রাইত তো ফুয়াই যার, এখন যুদি কুনুগিয়ে বুঝ পায়, কুনু বাইচ্চা একটার আমি অনো, তে তো বাইচ্চা আইয়া মারিলিবো, জবো করিলিবো। কিতা করতাম? অউ আন্দাইর থাকতে থাকতে তাইন বারইয়া গাতর মুখো ফাত্তর এগু দিয়া আর বারইয়া গেছইন। কইন যাউক, বিকালে আইমু আগামী কাইল, আইয়া তো পাইমু বাইচ্চাটা লাশ, অন্তত পক্ষে লাশটাউ দেখমু। ইলা তো পাইতাম নায় যে আমার বাইচ্চারে তারা জবো করিলিছে, আমার বাইচ্চারে তারা কিতা করছে? জবো করিলিছে, ইখান তো আমি আমি মায়ে জারতাম পারতাম নায়। মায়ে পারবা নি জারতা? মায়ে পারবা নি জারতা? হউ যেন তুমার দুই মহিলা যাইতরা তুমার জঙ্গলর মাঝেদি রাস্তা, আর দুইওজনর কুলো দুইজন ছোট ছোট বাইচ্চা, আর এক সময় মারছে ইয়া বাঘে জাপটা, আর একজনর বাইচ্চা নিয়া খাইলিছে। খাওয়ার বাদে এখন দুইও মহিলায় লাগছে, যে বেটির বাইচ্চা খাইছে, ই বেটিয়ে কয়, "হি বাইচ্চা আমার", আর ই বেটিয়ে কয়, "হিগু আমার।" এখন দুইওজনে লাগছে এক বাইচ্চা লইয়া দরবার, গেছে কোর্টো। কোর্টো যাওয়ার বাদে ইসলামী আদালত আছিল, সুবহানাল্লাহ। ই আদালতো যাওয়ার বাদে যখন মাতাইছইন, কেউরর সাক্ষী নাই, কেউরর সাক্ষী নাই। অউ সময় আদালতে রায় দিলাইছে, "তার এক কাম করিলাও," বুলে, "তে বাইচ্চা অগুরে মাঝেদি ফাড়িয়া দুই টুকরা করিয়া দুইওজনে নেও গিয়া।" অউ সময় অরিজিনাল মা যে কয়, "দুয়াই আল্লার, আমি নিতাম নায়, আমি হউ বেটিরে দিলাইমু।" মায়ে কইন, "আমার বাইচ্চাটা আমার সামনে জবো অইযিতো, দুই টুকরা অইতো, ইটা আমার জানে বরদাস্ত অইতো না, হউ বেটিয়েউ ফালো।" যেমনে খালি অখান কইছে, কইতেউ আদালতে কয়, "এই বাইচ্চাটা অইলো হউ বেটির।" সুবহানাল্লাহ কও না। "ই বাইচ্চাটা অইলো কার? হউ বেটির।" কারণ হি বেটিয়ে কয়, "বাইচ্চা দুই টুকরা আমি মানতাম নায়, আমি দিলাইমু হউ বেটিরে।" তাইলে বুঝা গেল অরিজিনাল মা যে দিলাইছে হে, অতএব তার বাইচ্চা। সুবহানাল্লাহ। তো অলাখান ইব্রাহিম আলাইহিস সালামর মায়ে কইন, "আমার চকুর সামনে ইতায় জবো করতা, কিলা আমি মারিয়া নিমু, জারিয়া যাইমু, এর কারণে থইয়া যাইগি, লাশ পাইমু।" আইছইন বাদর দিন রাইত, আইয়া গাতো পাত্তর হরাইয়া হামাইছইন আর কান্দি কান্দি হামাইতরা। তো বাইচ্চা তো পাইমু, চিক চিল্লানি দিয়া সারাদিনে কান্না কাটা করিয়া উপাস মারা গেছেগি। আইয়া দেখইন, একদিনে বাইচ্চা 1 মাসর বড় অইগেছে। 1 মাসর বড় অইছইন তো শুধু শেষ নায়, মা তো গেছইন দুধ খাওয়াইতা। সুবহানাল্লাহ, বাইচ্চার বুঝা যায় পেটো কুনু ভুক নাই, পেটো কুনু ভুক নাই। আল্লায় তান ইব্রাহিম আলাইহিস সালামর মারে সান্ত্বনার লাগি দেখাইয়া দেওয়াইলা। ইব্রাহিম আলাইহিস সালামে অলা দিছইন, বুড়ি আঙ্গুল মুখো খালি চপ্পার চপ্পার করইন, দেখইন বাইয়া দুধ পড়ের। ইব্রাহিম আলাইহিস সালামর মায়ে কইন, "আলহামদুলিল্লাহ, তাইলে তো আমার বাইচ্চারে আমার আর পরেশান অইয়া দুধ খাওয়ানি লাগতো নায়, আল্লায় কুদরতি বেহেশতি দুধর নহর জারি করি দিলিছে।" ইয়াল্লা, আঙ্গুল অখটা হারাইছইন মুখো, এর বাদে চপ্পার চপ্পার করিয়া তুমার খাইতরা, দেখইন মধু বাইয়া পড়ের। সুবহানাল্লাহ। আরক আঙ্গুল হারাইছইন, দেখইন মার সামনে অলাখান মুখো হারাইয়া চপ্পার চপ্পার করি খাইরা, দেখইন পিওর পানি বাইয়া পড়ের। এক একটা আঙ্গুল বায় নহর এক একটা জারি করি দিলাইছে। এখন ইব্রাহিম আলাইহিস সালামর মা পুরাপুরি ভাবে শান্তি অই গেছে, আমি যুদি এক দুই রাইত আইতামও পারি না, আমারও বাইচ্চা উপাস মরতো নায়। অতা করি করিয়া 21 দিন গেছে গিয়া। কত দিন গেছে গিয়া? 21 দিন গেছে গিয়া। আর বাইচ্চা 21 দিনে 21 মাসর বড় অই গেছে। 21 দিনে 21 মাসর বড় অই গেছে। আর হিবায় নমরুদে 21 দিন বাদে বাদে বওয়ায় না নি? এখন ই 21 দিন বাদে যেমনে বওয়াইছে, বওয়ানির বাদে কিন্তু গনা বাচ্চা করি এখন মাননীয় খোদা হুজুর, বাইচ্চা ইগুর বয়স তো 21 দিন অই গেছে। ইগুর তো বয়স 21 দিন অই গেছে। ইখান হুনিয়া নমরুদর মাথা গরম অই গেছে। 21 দিন অই গেছে, তে তো ইগু বড় অই যিবো অল্প দিনে, আর এর বাদেও তো 4 বছর ফুরবো আর আমার তো দুর্গতিয়ে লাগাল পাইলিবো। এখন কিতা করা যায় তুমরা কও চাই? অউ মন্ত্রী অকল সারা বইয়া কইলা, ইগুরে ধরবার এক সুরত আছে, আপনেও যেতারে বন্দি করছইন, অতারে দি সারারে মুক্তি দিলাইন, তে তো ইতা যার যারির বাড়িত যাইবা, আর গিয়া যখন 21 দিনর হুরুতা পাইবা, আর তাইনর কুলো কালো লইবা, আর ইটা ফ্লাশ অই যিবো, আর আমরা ধরি লইমু, সিআইডি লাগাইমু করে দি, আর আনিয়াউ জবো করি লইমু, আপনে নিরাপদ অই যিবা। কইলো, "আচ্ছা, তে এই মুহূর্তে যারারে বন্দি করছি, সারারে মুক্তি দিলাইলাম।" অউ তো সারারে মুক্তি দিলাইছইন। আদর যাইতরা বাড়ি, বন্দি দশাত হিরিবার একেবারে বয়স্ক যারা মানুষ আছলা, ইতারে বন্দি করছে না। কয়, "এন তো ডেট ওভার মানুষ, এনরে নিয়া লাভ নাই।" ইয়া আল্লাহ, বাড়িত আইবার সময় পাইছইন এক বুড়া বেটা, লাঠি ভর দি, লাঠি ভর দি আটের। আজরে পাইয়া কইছইন, "চাচা, বালা বালি আছো নি রে বা? আমার বাড়ির গুরে কিলা কিতা কররা?" ই বুড়া ইগু আছিল শয়তান। কিতা আছিল? বুড়া শয়তান। ইগে কয়, "তুমার বাড়ির খবর জিকাইয়া কিতা করতায়? তুমার বউ দেখছি প্রত্যেক দিন রাইত নয়া শাড়ি পিন্দিয়াউ ফাওড়ে দি যায়।" বেড়া লাগাইতো চাইছে না নি? মাতো না, মাতো না। ইখান হুনিয়া আজরে কইন রে, মুরব্বি ইতা কিতা কইলো, তে তো আইজ বাক্কা কত দিনে আইয়ার জেলো থাকিয়া, টেস্ট করা লাগবো। হাছাউ কুনুবায় তাইন যাইন কি না? অউ আজরে কইলা বুলে, তে আমি রাইত ঘুমাইবার সময় আইজকু, যেহেতু রাইত তাইন বারইন, আনা ঘুমাইয়া আর নাক ডাকানি আরম্ভ করিতাম। আমদানি আর রফতানি ফুতিয়াও যেমনে আরম্ভ করছইন, ইব্রাহিম আলাইহিস সালামর মায়ে বালা দিয়া খিয়াল করি দেখছইন তো পুরা ঘুম, কারণ মানুষ পুরা ঘুম পড়ার বাদে নাকে ডাকে না নি বা? অউ তাইন আস্তে আস্তে বারইয়া শাড়ি পিন্দিছইন, লাই লাই দুয়ার খুলিয়া ফাওড়ে দি যাওয়া ধরছইন। আজরে কইন, "বুড়ায় যেখান কইছিল। ঠিক আছে, তে যাও তুমি, আমিও খরইয়া আইয়ার।" সুবহানাল্লাহ কও না। তাইন ফাই মারি মারি খরইয়া আইতরা, দেখইন তান স্ত্রী মহতরমা গিয়া পাহাড়ো এক গাতেদি হামাইতরা। আজুর কইন, "ই গাতেদি হামাইন কিতারে, কিতা বিষয় রে, তে আমিও হামাইতাম।" আর গাতো হামাইয়াউ তো পাইছইন বাইচ্চার লাগাইল, 21 মাস বয়সর বাইচ্চা যেটা অই যায়, ইতারে কুলো লইতে মজা লাগে, ঠিক না বেঠিক? 21 মাস অই গেছে, ইগুরে কুলো লইতে মজা লাগে, ইগুর গালো চিমটা মারলে কুলকুলাইয়া আসে, ঠিক না বেঠিক? ই বয়সো হুরুতারে কুলো লইতে মজা লাগে। মায় 21 মাসর বাইচ্চা যেমনে লইছইন, 21 দিনে 21 মাসর বড় অই গেছইন নানি, অই গেছইন নানি, লইছইন আর লইয়া তুমার চুমা দিতরা, আদর করতরা, আর আজরে খরে থাকি খালি ফলো করতরা। দেখতে দেখতে ব্লাডর তো একটা বাড়ি আছে নানি বা, অউ সময় তুমার ভাসি গেছে, সামনে মানে, "এ আমার স্ত্রী কে, ইতা কিতা করো?" কইন, "ইন্না লিল্লাহ, আপনে কুনবায় থাকি?" সুবহানাল্লাহ কও না। তে আমি কুনবায় থাকি, তুই যে বারইছত আমি খরইয়া আছলাম। সুবহানাল্লাহ। এখন কই কে? ই কে? নয়ন জুড়ায় দেখি, দেখতে, জানে চায় কুলো লইতাম, জানে চায় খালি চাইতাম, ই কে? কই, ই আপনার আর আমার ছেলে। কই, ইতা কিতা কস? ইতা কিতা কস? বলে, তে জি অয়, হউ যেন রাইত আইছলা, আল্লায় দিলাইছইন। ইয়া আল্লাহ, এখন পাইছইন বাবায় সন্তানর লাগাল কিতা বুঝবাও। আর বয়স কত দিন? 21 মাস। 21 দিনে 21 মাস। এখন বাবায় কুলো লইয়া রাইত কুনবায় খাইতর কইতা পারইন না। বাইচ্চার লাগাল পাইছইন, বাইচ্চার লগে মা বাবার বিদেশ থাকি আইন বাবা, আর আইয়া বাইচ্চা যুদি পাইন ইলা, কুলো লইয়া আদর করইন নি না করইন না? সুবহানাল্লাহ। এমত অবস্থায় তো তুমার খালি আদর করতরা, দুইজনে খুশিতে আত্মহারা। আখতা হুনইন পাখির ডাক আরম্ভ অই গেছে। কইন, "ইন্না লিল্লাহ।" এখন যুদি বাইচ্চা ইটা লইয়া বারই, তে তো হউ যেন কইছে 21 দিনর বাইচ্চা পাওয়া যাইবো, অলাখান গিয়া ধরা খাইবো, তে তো আমরার বাইচ্চা ধরা খাওয়াইলিমু। এখন কিতা করতাম? দুইজন পড়ছইন চিন্তাত, পড়ছইন চিন্তাত। স্ত্রী মহতরমায় কইন, "আমার জামাই সাব কিতা লাগি চিন্তা করইন?" তো চিন্তা করিয়ার আমরারে তো মুক্তি দিছে বাইচ্চা ধরবার লাগি। 21 দিনর বাইচ্চা কার কার আছইন, যার পাইলিবো আর পাইয়াউ জবো করিলিবো। এখন যুদি আমরা বাইচ্চা লইয়া বারই তে তো জবো করিলিবো। অউ স্ত্রী মহতরমায় কইন, "আমার জামাই সাব, চিন্তা করইন না জানি, আমরার ই বাইচ্চা দেখিয়া কেউ 21 দিনর কইতো না, ই বাইচ্চা এখন 21 মাসর বাইচ্চা, আর তারা তো অর্ডার দিছে 21 দিনর, আমরা ই বাইচ্চা লইয়া বারইমু, তারা বেরিবা, আমরা কইমু তুমরা ডেটর আগর।" সুবহানাল্লাহ কও না। তুমরা ডেটর আগর, তুমরা তো 21 দিনর লাগি যারা, 21 দিন বয়সর যারা, এরারে মারতায়, ই বাইচ্চা 21 মাসর, অতএব তুমরা ইতার আগর, ই বাইচ্চারে মারতা পারতা নায়। অউ লইয়া কিলা বারইলা, ফালাম্মা জান্না আলাইহিল লাইলু রাআ কাওকাবা, ফালাম্মা রাআ শামসা বাযিগা, রাআল কামারা বাযিগা, এর বাদে রাআ শামসা বাযিগা, হাযা, তুমার কই আমার আল্লায় কোরআনে কারীমর মধ্যে সুন্দর করিয়া ইতা সারা বয়ান করি। অউ ইব্রাহিম আলাইহিস সালাম বড় অইছইন, কিলা বড় অইলা, এর বাদে আর কিলা শাদি করলা, আর কিলা ইসমাইল আলাইহিস সালাম আইলা, আর হযরতে হাজেরারে কিলা শাদি করলা, ইতা লম্বা ইতিহাস, হাদিসে পাকো বিস্তারিত আল্লাহর রসুলে বয়ান করি দিয়া দিছইন, কোরআনে করিমর মধ্যে তফসিরো বিস্তারিত আলোচনা করি। অউ ইব্রাহিম আলাইহিস সালামর ইসমাইল আলাইহিস সালাম ছেলে, আর অউ ছেলেরে যুগালি বানাইয়া, ইসমাইল আলাইহিস সালামরে মেস্তরি বানাইয়া আল্লায় তার ঘর অখান পুনর্নির্মাণের জন্য মনোনীত করছে। কউক্কা সুবহানাল্লাহ। এর মাঝখানো নূহ আলাইহিস সালাম থাকি লইয়া ইব্রাহিম আলাইহিস সালাম পর্যন্ত হাজার হাজার নায়, লক্ষাধিক নবী রসুল অতিবাহিত অইয়া গেছইন। কেউররে দি আল্লায় তার ঘর বানাইয়া লওয়ার না, পুনর্নির্মাণ করার না। কয়, আমার ঘর পুনর্নির্মাণর খেদমতো যারা শরিক অইবা, এরার নসল থাকি আমি জমানার নায়, দুনিয়ার নায়, বিশ্ব জগতর সবচেয়ে শ্রেষ্ঠ মানুষ যেইন এনরে দিতাম। অতএব যারা আল্লাহর ঘর পুনর্নির্মাণর খেদমতো শরিক অইবা, এরার নসল থাকি আল্লায় ভালা মানুষ জন্ম দিবা। আমি তো মনো করি এই খাফনা এলাকার মুসলমান অকল ভাগ্যবান, আপনাইন্তর সময় এই মসজিদখান পুনর্নির্মাণর কাজো আত দেওয়া অইছে। আপনাইন কুনু না কুনু ক্ষেত্রে ইখানর খেদমতো আগাইয়া আইরা, আর এর বদৌলতে আল্লায় বংশত ভালা মানুষ দিবো। এর কারণে বংশত ভালা মানুষর জন্ম অইতো আমরা সবে চাইনি? মাতুক্কা, চাইনি? ভালা মানুষ যুদি বংশত জন্ম অয়, তে আমি কবরো যাওয়ার বাদে আমার কবরর কান্দাত খাড়া অইবো গিয়া, আর চকুর পানি ছাড়িবো আর কইবো, "রব্বির হামহুমা কামা রব্বায়ানি সগীরা, রব্বির হামহুমা কামা রব্বায়ানি সগীরা।" নমাজ পড়বো, আর নমাজ পড়িয়া ডাইনে বামে সালাম ফিরাইবো, আর ফিরাইয়া আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ কইবো, আর এর বাদে আত উঠাইয়া মুনাজাত করবো, চকুর পানি ছাড়িয়া মার লাগি দোয়া করবো, বাবার লাগি দোয়া করবো, দাদার লাগি দোয়া করবো, দাদির লাগি দোয়া করবো, বংশানুবংশী যারা আছইন সারার লাগি দোয়া করবো, ঠিক না বেঠিক? আর যুদি ভালা মানুষ অয় না, তে কবরর কান্দা বায় যাইবো, আর দরকার অয় তে কবরর কান্দাত বইয়া অনো মুতিবো, ঠিক না বেঠিক? ইতা মানষর মাঝে এক জাত মানুষ অলা পর্যায়ে পৌঁছি গেছইন, ইতা চতুষ্পদ জন্তুর থাকি আরো নিকৃষ্ট অইগেছে, আরো নিকৃষ্ট অইগেছে। কিলা? একদিন দেখি এক জাগাত কবর কুদিতরা তিনজনে। কজনে? তিনজনে কবর কুদিতরা। আর অউ কবর কুদার মাঝখানো একজনে বাম্বু তাগুল লাগাই দিছে। আমি কইলাম রে, ও ডাকাইত, ইগু মানুষ নি না ইগু গরু? অউ জাগাখানো একজন মানুষরে আনিয়া কবর দেওয়া অইতো, আর অউ কবর হে কুদের আবার হে বিড়ি খার। ইগুর মাঝে কুনু মানবতা আছে নি? মাতউক্কা, মানবতা আছে নি? ইগি আর চতুষ্পদ জন্তু কুনু বেশকম আছে নি? এরখান তো আমার আল্লায় বয়ান দিছে, أولئك كالأنعام بل هم أضل। চতুষ্পদ জন্তু থাকি আরো নিকৃষ্ট। দোস্ত অকল আর বুজুর্গ অকল, আপনে আমি যদি মসজিদর ঘরর খেদমতো আগাইয়া আই, আমরা আশা রাখতাম পারি, ইলাখান চতুষ্পদ জন্তুর খাসলতওয়ালা কুনু সন্তান আল্লায় দিতো নায়, বালা মানুষ দিবো। এর কারণে ই মসজিদর খেদমত করতায় আমরা সব রাজি আছি না ইনশাআল্লাহ? কাম তো আলহামদুলিল্লাহ দেখছি আগাই গেছে, এখন শুধু দরকার উপরর ঢালাইখান অইতো। আমি তা খবর লইছি, ঢালাইরও মোটামুটি ব্যবস্থা অইগেছে। এখন যে অসম্পূর্ণ কাজখানাইন রইছে, অখানাইন যদি আমরা সহযোগিতার মনোভাব লইয়া আগাই যাই, অল্প দিনে মসজিদর উপর অইযিবো। আর এর বাদে এই চালর তলে গিয়া আল্লাহর বন্দা অকলে অজু পড়িয়া আল্লাহর জাতর সামনে খাড়া অইবো, আল্লাহর কুদরতি পাও সইজদা দিবো, আর নমাজ পড়বো। আর এই নমাজ পড়িয়া যে সওয়াব পাইবো, আপনে আমি খেদমতো শরিক অওয়ার কারণে ই সওয়াব পাইবো। এর কারণে ই গুরুত্বপূর্ণ খেদমতো শরিক অইতে রাজি আছি না ইনশাআল্লাহ? তাইলে একজন বন্দায় আত তুলা মারি কইন না, আমি মাত্র 20 ব্যাগ সিমেন্ট দিয়া আমার নাম পয়লা লেখাইতাম 10,000। জি। মাশাআল্লাহ, জনাব শফিক আলী সাব খাফনা 20 ব্যাগ। একবার তকবীর দিবানি হকলে, তকবীর দিবানি, নারায়ে তকবীর। দ্বীনে ইসলাম, দ্বীনে ইসলাম। আল্লাহ তুমার বন্দার মা বাপরে মাফ করি দেও। আমিন দিল থাকি হকলে। আল্লাহ তুমার বন্দার মা বাপরে মাফ করি দেও। আল্লাহ মা বাবার কবররে বেহেশতর বাগান বানাই দেও। খানদানর সারা মুর্দেগানরে মাফ করি দেও। আন্নেওয়ালা নসলরে দিনদার বানাইলাও। কও আমিন। মাশাআল্লাহ। আব্দুল জলিল সাব, ওমান প্রবাসী, 50 ব্যাগ। মাশাআল্লাহ। আমি তো কইছি 20 ব্যাগ। অউ দেখো, আল্লায় তার ঘরর খেদমত কেমনে কারে দি করাইবো রে ভাই। ও ভাই, বাজারর হকল বাঁশ মসজিদো লাগে না, ঠিক না বেঠিক? টেকা বহুতর আছে, কিন্তু মসজিদর কামো না লাগতো পারে। 50 ব্যাগ, নাম কিতা কইলায়? আব্দুল জলিল সাব। আল্লাহ, কুন দেশো থাকইন? ওমান থাকইন। আয় আল্লাহ, তুমার বন্দার হালাল রুজির গেইট খুলি দেও। আমিন হকলে, আমিন কও। আল্লাহ, মুর্দেগানর কবররে বেহেশতর বাগান বানাই দেও। ইয়া আল্লাহ, জিন্দা অকলরে হেদায়েত নসিব করো। 50 আর 20-এ কত অইছে? 70। ইয়া আশরাফুল ইসলাম সাব দুবাই প্রবাসী, 5 ব্যাগ। আল্লাহ কবুল ফরমাও। 50 আর 20-এ কত অইছে? 70 আর 5-এ কত? 75। আমি চাইয়ার আরো একজন বন্দায় অন থাকি কইলিতা 10 ব্যাগ সিমেন্ট। দেখি চাইন জি। মাশাআল্লাহ, আমার আমবাড়ির মাসুক ভাইয়ে নগদ 1000 টেকা দিছইন। আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও, নেক হাজাত পুরা করি দেও। মক্তবর ছোট ছোট বাচ্চাইন্তে বেশ কিছু টেকা দিছে। মাশাআল্লাহ, দেখরানি মক্তবর বাচ্চাইন্তে, হ্যাঁ, তারা আনিয়া জমাইয়া টেকার এক বান্ডিল দিছইন। আল্লাহ, ইতা যত বাচ্চাইন্তে তুমার ঘরর পুনর্নির্মাণর খেদমতর লাগিয়া এই টেকাগুইন আনিয়া দিছইন, ইতা সারারে তুমি মাবুদে নমাজি বানাইলিও, সারারে মা বাবার লাগি ফরমাবদার বাচ্চা বানাইলিও, নেক ইয়াদগার বানাই দিও। আমিন হকলে, আমিন ইয়া রাব্বাল আলামিন। শাহেদ নেজাম মাদারখাল, হাফিজ শাহেদ নেজাম 1 লক্ষ টাকা। মাশাআল্লাহ, মাশাআল্লাহ। তকবীর কিতা বালা এলায় দিবা না পুরা জোর দিয়া? নারায়ে তকবীর। ইতা 20,000 অইছে, 1 লাখ তকবীর অইছে না। এও দেখো না, আল্লায় তার ঘর বানাইয়া লইবো রে ভাই, আল্লার ঘর নবীর ঘর আটে না, ঠিক না বেঠিক? মাতো না, একবারে পুঞ্জি ছাড়া খাড়া অইলেও আল্লায় তার বন্দা অকল রেডি করি দে, খানো মাদারখাল আর খানো খাফনা, হন থাকি আল্লার বন্দায় 1 লাখ টেকা দিবার কথা কইরা। আয় আল্লাহ, তুমি মাবুদে তুমার বন্দার যত অসুবিধা আছে সুবিধা দি বদলাই দেও। ইয়া আল্লাহ, যত সমস্যা আছে দূর করি দেও। আল্লাহ, তুমি মাবুদে যত সমস্যা আছে দূর করি দেও। হকলে আমিন কও চাই। ইয়া আল্লাহ, মা বাবার হায়াতরে লম্বা করি দেও। তান বাবাও তো উমরাত গেছইন, আল্লাহ মকবুল উমরা নসিব করো। আমিন হকলে। আল্লাহ, আমরারেও বারবার হরমাইন শরীফাইনর জিয়ারত নসিব করো। আমিন। মাশাআল্লাহ, মাশাআল্লাহ। পূর্ব খাফনা আব্দুল নূর মালয়েশিয়া প্রবাসী নগদ 5000 টাকা। মাশাআল্লাহ, পূর্ব খাফনা আব্দুল নূর সাব মালয়েশিয়া প্রবাসী নগদ 5000 টেকা। তে তো আরো 10 ব্যাগ অইগেছে, অলা নায়নি কথা? মাতো না? তে একবার তকবীর দেও না, নারায়ে তকবীর। মাশাআল্লাহ, মাশাআল্লাহ, আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও, দুনিয়া আখিরাতরে উজালা করি দেও, মসজিদওয়ালা জিন্দেগি নসিব ফরমাও, আমিন। বুরহানুদ্দিন সাব খাফনা 50 ব্যাগ। মাশাআল্লাহ, বুরহানুদ্দিন সাব খাফনা 50 ব্যাগ। কিতাবা, খাফনার মুসলমান অকল, সাহস বাড়ের না কমের? মাতো না, আল্লার ঘর আটকিবো নি? মাতউক্কা, আটকিবো নি? আটকিবো নি? আটকিতো নায়। তবে কামো এইনতাইন লাগবা, যেইনতাইন আল্লার মায়ার। কউক্কা সুবহানাল্লাহ। তার ঘরর কামো হকল বেটারে আল্লায় লাগাইতো নায়, যে তার মায়ার হে লাগবো। সুবহানাল্লাহ। মাশাআল্লাহ, 50 ব্যাগ বুরহানুদ্দিন সাব, আল্লাহ তুমার বন্দার হালাল রুজিত বরকত দেও। ইয়া আল্লাহ, মসজিদওয়ালা জিন্দেগি নসিব ফরমাও, মুর্দেগানর কবররে বেহেশতর বাগান বানাই দেও। আমিন ইয়া রাব্বাল আলামিন। জাকওয়ান আমেরিকা প্রবাসী 10,000 টাকা। মাশাআল্লাহ, জাকওয়ান আমেরিকা প্রবাসী 10,000 টেকা। তে তো আরো 20 বস্তার অলা নায়নি কথা। ইয়া আল্লাহ, কবুল ফরমাও, মঞ্জুর ফরমাও, মকবুল ফরমাও। আমিন ইয়া রাব্বাল আলামিন। দুনিয়া আখিরাতরে উজালা করি দেও। আমিন ইয়া রাব্বাল আলামিন। তাকাব্বাল মিন্না ইন্নাকা আনতাস সামিউল আলিম। জি, এর বাদে কে, জলদি কইলাও। আব্দুল কুদ্দুস পশ্চিম বেউর পাঁচ ব্যাগ। মাশাআল্লাহ, আব্দুল কুদ্দুস সাব পশ্চিম বেউর নি? পাঁচ ব্যাগ সিমেন্ট। আল্লাহ কবুল ফরমা। আমি এখন হিসাব ছাড়ি দিছি, হিসাব দিলে আমার ক্যালকুলেটর ফেল করি দিব। সুবহানাল্লাহ। ইটা আল্লার ঘর মসজিদ অইতো রে ভাই। মুসলমান অকল আল্লার ঘরর লাগি নিবেদিত প্রাণ, নবীর ঘরর লাগি নিবেদিত প্রাণ, ঠিক না বেঠিক? আল্লাহ আমরা সবরে নমাজি বানাইলাও। আমিন কও, আমিন কও। আল্লাহ আমরা সবরে নমাজি বানাইলাও, আমরার মসজিদওয়ালা জিন্দেগি নসিব করিলাও। এখন চাইয়ার একজন বন্দায় আত তুলা মারি কইলিতা, আমি আরো 10 ব্যাগ সিমেন্ট দিলাইমু। দেখি সেন খাস। আপনার সেতু ভাই কাতার প্রবাসী 5000। তে তো 10 ব্যাগ অইগেলো। সুবহানাল্লাহ। আইজ ডাইরেক্ট অ্যাকশন দেখিয়ার। ইনো কিছু মানুষ অকল হাছারর আছইন। সুবহানাল্লাহ কও না। ইতার আমিন দি আল্লায় মাঝখানো মুটেও আটকাইল না। অউ যখন আমি গুনাগারে পাঁচ কইতে ইনোর বন্দা অকলে আমিন কইছইন, আল্লায় গছিলিছ। জি, 5000 টেকা। নাম কিতা কইলায়? সেতু ভাই। সেতু ভাই। আল্লাহ, তুমি মাবুদে তুমার বন্দার হালাল রুজির গেইট খুলি দেও, আমিন। মুর্দেগানরে মাফ করি দেও, মসজিদওয়ালা জিন্দেগি নসিব করো, আমিন। জি। আমিন ভাই 1000 টেকা ওয়াদাকৃত আদায় করিলিছইন। আয় আল্লাহ, তুমি মাবুদে ভালা মানষর দফতরো নাম শামিল করিলাও। কারণ নবীজিয়ে ফরমাইন, "আল করিমু ইযা ওয়াআদা ওয়াফা।" ভালা মানুষ এরা যারা ওয়াদা করিয়া ওয়াদা পুরা করিলায়। আল্লাহ, তুমার বন্দায় ওয়াদা করিয়া পুরা করিলিছইন, তুমি মাবুদে ভালা মানষর দফতরো নাম খান লেখিলাও, আমিন। জি। মমতা বেমার, 1000 টেকা। আয় আল্লাহ, বিমারদের দারুশ শিফা থেকে শিফা এনায়েত ফরমাও, আমিন। বাহার ওমান প্রবাসী অসুস্থ। বাহার ওমান প্রবাসী অসুস্থ, আল্লাহ, বিমারদের শিফা নিয়ামত দি বদলাই দেও, হকলে আমিন কও রে ভাই। আমরার দেশে বিদেশে যত ভাই বিরাদর আছইন, আল্লাহ, তুমি মাবুদে তুমার হেফাজতো রাখিও, আমিন। যত অসুবিধার মাঝে আছে, সুবিধা দি বদলাই দেও, আমিন। মাশাআল্লাহ। জি। মিজানুর রহমান দুই ব্যাগ। মিজানুর রহমান। মিজানুর রহমান সাব দুই ব্যাগ, আল্লাহ কবুল ফরমা। আমি দুই ব্যাগও না, আমি এখন 10 ব্যাগও। তুমার দুইটা তো ইনশাআল্লাহ হকলে দিবা, কারণ মসজিদ ইখান গ্রামর হকলর নায়নি, মাতো না, মাতো না। অউ গ্রামর মুসলমান অকল যার যে সামর্থ্য আছে অকলে লইয়া দিয়া আগ বাড়ইন, ইনশাআল্লাহুল আজিজ বাকি বাদে আল্লায় ফুরাইয়া দেওয়াইবো। ইটা আল্লার ওয়াদা। ইউসুফ আলাইহিস সালামরে জুলাইখায় বিভ্রান্ত করার জন্য ঘরর ভিতরে তালা মারিয়া 10টা গেইট বন্ধ করিয়া নিয়া থইছে, অনো চাইছে বিভ্রান্ত করতো। ইউসুফ আলাইহিস সালাম কইন, "ও আল্লাহ, তালা খুলবার মতো শক্তি আমার ঠাইন নাই, চাবিও আমার ঠাইন নাই, তবে ভদ্র মহিলায় আমারে ঘরর মাঝখানো আটকাইতো চার, আমি কিন্তু পারিছি দরজার কাছে যাইমুগি, শক্তি আমার ঠাইন আছে।" আমার আল্লায় কয়, "তুমার শক্তি তুমি দেখাই দেও চাইন।" কইতেউ তুমার ইউসুফ আলাইহিস সালাম দরজা পর্যন্ত গেছইন। আমার আল্লায় কয়, "তোর শক্তি তুই যুদি দেখাই দিছস, তে আমি আল্লায় আমার শক্তি দেখাই দিয়ার, দুয়ার খুলি দিয়ার।" তো আল্লায় কইন, আপনাইন্তে আপনাইন্তর সামর্থ্য লইয়া দি আগুয়াইন, আল্লায় বন্দা খান থাকি রেডি করি দিবা, আর ই বন্দায় সহযোগিতার মনোভাব লইয়া আগাইয়া আইবা, মসজিদ পূর্ণ অইযিবো ইনশাআল্লাহ। তবে আগুয়াইতে অইবো আপনাইন। জি। শাকিল আহমদ। শাকিল আহমদ, মালয়েশিয়া প্রবাসী। মালয়েশিয়া প্রবাসী, 5000 টাকা। 5000 টাকা। আল্লাহ কবুল ফরমাও। তান ভাই শামিম আহমদ। সালিম আহমদ। শাহিন, শাহিন। 5000। 5000 টাকা, তো পাঁচ পাঁচ 10। তকবীর একবার দেও না, নারায়ে তকবীর। দ্বীনে ইসলাম, দ্বীনে ইসলাম। আল্লাহ কবুল ফরমাও, মকবুল ফরমাও, মঞ্জুর ফরমাও। ইয়া আল্লাহ, মসজিদর খেদমতর লাগি আমরারে গছিলাও, আমিন। আমিন। মাশাআল্লাহ। জি। আব্বাস চাচা ওয়াদা আছিল। আব্বাস চাচা ওয়াদা আছিল, 500 টাকা দিলাইছইন, আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও, আমিন। লন্ডন প্রবাসী, সিলেট বাড়ি, আবু সালেহ ভাই, 50 বস্তা সিমেন্ট দিবা। মাশাআল্লাহ। লন্ডন প্রবাসী আবু সালেহ ভাই, সিলেট বাড়ি, তাইন 50 ব্যাগ সিমেন্ট দিবা। আলহামদুলিল্লাহ। আল্লাহ কবুল ফরমাও। আমিন হকলে কও না। আমিন কইতে গিয়া যুদি বকালতি করবায়, বিপদি বনবায়। আল্লার ঘর মসজিদর খেদমতর লাগি একজনে আগাইয়ার, আর আমি আমিন কইয়া অখানতাত শরিক অইতাম না, বলি, "আল্লাহ অখানতা কবুল করিলাও।" অখান খালি নাজাতর জরিয়া বনিযিবো। সুবহানাল্লাহ। জি। আবু সালেহ। আবু সালেহ। আব্দুল হক চেয়ারম্যান সাব, তান সপরিবারর পক্ষ থাকি 50,000 টাকা দিবা, মার হায়াতর লাগি আর বাপর মাগফিরাতর লাগি। মাশাআল্লাহ। আমরার খোলাছড়া ইউনিয়নর চেয়ারম্যান সাব জনাব আব্দুল হক সাব 50,000 টেকা দিবা। নারায়ে তাকবীর। দ্বীনে ইসলাম, দ্বীনে ইসলাম। আল্লাহ, চেয়ারম্যান সাবর মুর্দেগানরে মাফ করি দেও, জিন্দা অকলরে নেক হায়াত দান করি দেও। ইয়া আল্লাহ, আমন আমানর সাথে দেশর খেদমত করবার তৌফিক দেও। আমিন কউক্কা, আমিন। এই মসজিদর সাবেক তান আব্বা। ই মসজিদর? সাবেক মুতল্লি। মসজিদর মুতল্লি। সুবহানাল্লাহ। আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও, নেক হাজাত পুরা করি দেও। ইয়া আল্লাহ, দুনিয়া আখিরাতরে উজালা করি দেও, হালাল রুজির মধ্যে খয়র বরকত এনায়েত ফরমাও। আমিন ইয়া রাব্বাল আলামিন। জি। উন্নয়নর ইয়েটাও তাইন রাখিয়া গেছে। মাশাআল্লাহ, মাশাআল্লাহ। জি, জি, জি। ও তো পথ ফালাইয়া থইয়া গেছলা, ও পথে আপনাইন্তে আটিতরা। আল্লায় কবরখানরে বেহেশতর বাগান বানাই দেও। ই মসজিদো নমাজ পড়ি পড়ি যত মানুষ কবরো গেছইন গিয়া, আল্লাহ সারারে মাফ করি দেও। ই মসজিদো খেদমত করি করি যারা কবরো গেছইন গিয়া, সারারে মাফ করি দেও। আমিন ইয়া রাব্বাল আলামিন। মাশাআল্লাহ। জি, জলদি কইলাও ভাই। ইসলামউদ্দিন সাব খাফনা 1000 টেকা, আল্লাহ কবুল ফরমাও, নেক হাজাত পুরা করি দেও। আমিন ইয়া রাব্বাল আলামিন। تقبل منا إنك أنت السميع العليم وتب علينا يا مولانا. আল মাহমুদ, পশ্চিম লোয়ারমাল, পর্তুগাল প্রবাসী, 2000 টাকা। কে? আল মাহমুদ। আল মাহমুদ, পর্তুগাল নিবাসী, 2000 টেকা। আল্লাহ কবুল ফরমাও, নেক হাজাত পুরা করি দেও, হালাল রুজিত বরকত দেও। আমিন ইয়া রাব্বাল আলামিন। تقبل منا إنك أنت السميع العليم. তুমার মাঝে জলদি শেষ করিলাও। আর রইছে নি? ইমাম সাব যে দেওয়ান, হ্যাঁ, সুবহান। মাশাআল্লাহ। আপনাইন্তে তো হকলেউ চিনরা। হ্যাঁ, আমরার জকিগঞ্জর কৃতি সন্তান, আমেরিকা প্রবাসী, বিশিষ্ট শিক্ষানুরাগী সমাজসেবী, তাইন 1 টন রড দিবা। নারায়ে তাকবীর। ইতাও ধরিলাও বাইদি ভাই 1 লাখর মতো। আল্লাহ কবুল ফরমাও, আল্লাহ মঞ্জুর ফরমাও, আল্লাহ মকবুল ফরমাও। খুসুসান মা বাবার কবররে বেহেশতর বাগান বানাই দেও। ইয়া আল্লাহ, কবররে বেহেশতর বাগান বানাই দেও। বাচ্চা বাচ্চিন্তরে নেক ইয়াদগার বানাই দেও, নেক ইয়াদগার বানাই দেও। আল্লাহ, দুনিয়া আখিরাতরে উজালা করি দেও। আমিন ইয়া রাব্বাল আলামিন। মাশাআল্লাহ, মাশাআল্লাহ, মাশাআল্লাহ। দেখিছইন আর কুন সাব আছইন অউ মজমুয়াত মাত্র 5 ব্যাগ সিমেন্ট দিয়া নাম লেখাই নিতা। দেখি পয়লা আতখান কে তুলা মারতায়, মাত্র 5 ব্যাগ সিমেন্ট। আছইন নি কুনু সাব? আমার এক ভাই, মতিউর রহমান। মতিউর রহমান 200 টেকা, আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও। 2500-এ 5 ব্যাগ অইযিবো। আছইন নি কেউ? জামিল আহমদ। জামিল আহমদ। দক্ষিণ মাদারখাল। দক্ষিণ মাদারখাল, 5 বস্তা সিমেন্ট। আল্লাহ ই জোয়ানর জোয়ানিত বরকত দেও। আপনাইন্তে খালি আমিন কইবা, আপনাইন্তে খালি আমিন কইবা, কারণ কার আমিনে হেড অফিসো গিয়া অ্যাকশন করি দিবো, আর বন্দার দুনিয়া আখিরাত উজালা অইযিবো। আল্লাহ, তুমার বন্দার নেক হাজাত অকলরে পুরা করি দেও, আমিন। এখন 5 বস্তা, আমি চাইয়ার অউ মজমুয়াত থাকি পয়লা দি 10 জন মুসলমান বারইতা, যে মাত্র 2 ব্যাগ, 2 ব্যাগ করিয়া সিমেন্ট। দেখি পয়লা 2 ব্যাগ কে দিবা? পয়লা 2 ব্যাগ আব্দুল হাসিম, আল্লাহ কবুল ফরমাও। লেখরা রে, আল্লাহ মঞ্জুর ফরমাও। 2 নম্বর, জি, হউ যে আব্দুল আমার সৈন, হউ যে দেখরা নি। লিমন খাফনা, অইছে নি? মাশাআল্লাহ, 2 নম্বর পাইলিছি। 3 নম্বর 2 ব্যাগ, মাশাআল্লাহ, নাম কিতা রে ভাই? এহসান মাহমুদ, অইছে নি? লেখউক্কা চাইন। আল্লাহ, এই বাচ্চাটারে মা বাবার জন্য নয়নমণি বানাই দেও। আমিন কও, আমিন কও। আল্লাহ, নেক ইয়াদগার বানাই দেও। 4 নম্বর 2, মাশাআল্লাহ, আমার ইয়ে নাম পাউরিলিছি তো। নুমান সৌদি বাবা। আরে, তুমার নুমান অবাজু কও আমারে। ইনুস আলী, অউ দেখো না, কত পরিচিত, কিন্তু মেমোরি থাকি নাম আউট অইযায়। সুবহানাল্লাহ, আল্লাহ কবুল ফরমাও। আমিন। জি, এখন কও, তুমার কিতা কই? সৌদি প্রবাসী 100 রিয়াল দিছইন বিদেশি। মাশাআল্লাহ, দেখরায় নি, বিদেশি টেকা অওয়া ধরছে। সুবহানাল্লাহ। সৌদি আরব প্রবাসী নুমান মিয়া তাইন নগদ খাফনার 100 রিয়াল দিলাইছইন। আল্লাহ, তুমার বন্দার হালাল রুজিত বরকত দেও। আমিন কও, আমিন কও। দুনিয়া আখিরাতরে উজালা করি দেও। মসজিদ কমিটির সদস্য জামাল উদ্দিন 3 বস্তা সিমেন্ট দিবা মা বাবার। মা বাবার মাগফিরাতর লাগি মসজিদ কমিটির সদস্য জামাল উদ্দিন সাব মা বাবার মাগফিরাতর জন্য 3 ব্যাগ সিমেন্ট দিবা। আল্লাহ কবুল ফরমাও। আল্লাহ মা বাপরে মাফ করি দেও। জিন্দা অকলরে হেদায়েত নসিব করো। আমিন। অত পাইলিছি 4 নম্বর, 5 নম্বর, 6 নম্বর 2 ব্যাগ। 6 নম্বর 2 ব্যাগ। ইয়াল্লা, কুন জোয়ানে আত তুলা মারতায় মাত্র 1000 টেকা। ইটা খুব কঠিন অইতো নায়। আল্লাহ, 6 নম্বরে একজন তা চাইয়ার বা। নাই নি বা? পাইছো নি কিন্তু? সুন্দরবন ফার্মেসি সিলেট। সুন্দরবন ফার্মেসি সিলেট 2 বস্তা দিবা। আল্লাহ কবুল ফরমাও, হালাল রুজিত বরকত দেও, আল্লাহ মুর্দেগানরে মাফ করি দেও। এখন 7 নম্বর। আব্দুল আজিজ। জি। আব্দুল আজিজ সাব, নানা নানির মাগফিরাতর লাগি 2 বস্তা। মাশাআল্লাহ, আব্দুল আজিজ সাব, নানা নানির মাগফিরাতর জন্য 2 বস্তা। আল্লাহ, নানা নানিরে মাফ করি দেও, দাদা দাদিরেও মাফ করি দেও, আমিন কও হকলে। এখন পাইলিছি 7, রইছে 8 নম্বর 2। সেলিম ভাই। সেলিম ভাই, 5 বস্তা বাপর। 5 বস্তা বাবার মাগফিরাতের জন্য। আল্লাহ, তুমি মাবুদে তুমার বন্দার বাবার কবররে বেহেশতর বাগান বানাই দেও। এখন তো 8 অইয়া 9 অইয়া 9.5 অই গেছে। রুহুল চা কাপ না? এক ব্যাগ, 10 ফুরি গেছে। তে একবার জুরে তকবীর দেও চাই, নারায়ে তকবীর। কারণ ইগু মাঝে মাঝে হামাই গেছে। ইগিয়ে হামাইয়া কর, আমি এক সইজদা দিছলাম না, আমার জীবন ধ্বংস অইছে। আর অনর মুসলমান অগুন উজলি গেছইন, তারা মসজিদ বানাইতা। সইজদা তো করতা করতা, আরো সইজদার জাগা সুন্দর করতা। ইগুর জ্বলের নি না জ্বলের না? তার আগুন লাগাই দেও না, নারায়ে তকবীর। মাশাআল্লাহ, মাশাআল্লাহ। জসিমউদ্দিন সাব, কাতার প্রবাসী, নারায়ণগঞ্জ, 2 বস্তা। দেখরায়নি, কুন বায় থাকি শর্ট লইছে আল্লাহর বান্দা। সুবহানাল্লাহ। ইতারে ভাই মসজিদর কাম। ও কুন বায় থাকি আল্লায় বন্দা কারে বার করি দিবো, আর কেমনে কাম করবো, কানো নারায়ণগঞ্জ আর কানো জকিগঞ্জ। সুবহানাল্লাহ। জুবাইর আহমদ ইলেকট্রিশিয়ান, দলিগাঁও, 4000 টেকা দিবা, আর 1000 টেকা নগদ। নগদ দিলাইছইন দলিগাঁও জুবাইর আহমদ সাব, 4000 টেকা দিবা, আর 1000 টেকা নগদ দিলাইছইন, তো 5000। আল্লাহ, তুমার বন্দার হালাল রুজিত বরকত দেও, অ্যাক্সিডেন্ট থাকি হেফাজত রাখি, হকলে আমিন কও চাই। আমিন ইয়া রাব্বাল। শামিমর আম্মায়, শামিমর আম্মায় 4 বস্তা 4 বস্তা সিমেন্ট দিবা। আর তার আব্বায় 500 টেকা নগদ। আব্বায় 500 টেকা দিছইন। দেখরায়নি, মহিলা হকলেও দিতা মসজিদো। হে আমার মা বইন অকল, তুমি তাইন এক কাম করবায়, প্রতি জুমার দিন কিছু কিছু পয়সা জমাইয়া সারা সপ্তায় মসজিদো পাঠাইয়া দিলাইবায়। অউ দেখবায় শুক্রবার আইলে মোটামুটি কয়েক বস্তা সিমেন্টর পয়সা জমি গেছে। ইলা মা বইন অকল সুযোগ পাইতায় নায়, মসজিদ বনার বাদে ই সুযোগ আর থাকতো নায়। এর কারণে তুমি তাইনও খেদমতো শরিক অইও। মাশাআল্লাহ। নাহিদ দুবাই প্রবাসী 2 বস্তা। মাশাআল্লাহ, নাহিদ মিয়া দুবাই প্রবাসী 2 বস্তা সিমেন্ট, আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও, আমিন ইয়া রাব্বাল আলামিন। জি। হাসান আহমদ কাতার প্রবাসী 1 বস্তা। হাসান আহমদ কাতার প্রবাসী 1 বস্তা, আল্লাহ কবুল ফরমাও। আব্দুস সত্তার কাতার প্রবাসী 1 বস্তা, আল্লাহ কবুল ফরমাও। নারায়ণগঞ্জর, সুবহানাল্লাহ, মাশাআল্লাহ। আমি এখন কথা শেষ করিলিতাম, কারণ শাকিল আহমদ মা বাবার হায়াত লাগি 2 বস্তা সিমেন্ট। মাশাআল্লাহ, শাকিল আহমদ মা বাবার হায়াত দরাজির জন্য 2 বস্তা। আল্লাহ, মা বাবার হায়াতরে লাম্বা করি দেও। হকলে আমিন কও চাই। আল্লাহ, মা বাবার হায়াতরে লাম্বা করি দেও। লালু মাদারখাল। লালু মাদারখাল 1 বস্তা। লালু, লালু, আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও। আবু আহমদ মাদারখাল 2 বস্তা, আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও। তারিক দলিগাঁও 2 বস্তা, আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও, আমিন ইয়া রাব্বাল আলামিন। ফখরুল খাফনা 1 বস্তা, আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও। প্রবাসী জয়নাল আবেদিন 50,000 টাকা। মাশাআল্লাহ, ইটালি প্রবাসী জয়নাল আবেদিন সাব 50,000 টেকা। কুন গাঁও? ও গাঁওত নি? মাশাআল্লাহ, আল্লাহ কবুল ফরমাও। আমিন হকলে কও না। সেক্রেটারি সাবর ভাই, তাইন ইটালি প্রবাসী কইলা নি? 50,000 টেকা দিবা। আয় আল্লাহ, তুমি মাবুদে আসমানি জমিনি বলা মুসিবত থাকি হেফাজতে রাখিও। আর নবীও ফরমাইছইন, "সাদাকাতু তারুদ্দুল বালা ওয়া তাজিদু ফিল উমর।" সদকা দিলে বলা মুসিবত দূর অয়, হায়াত লাম্বা অয়। আল্লাহ, ইতা সদকারে জরিয়া বানাইয়া বলা মুসিবত থাকি হেফাজত রাখিও, আমিন। হুজুর, সায়েদ আহমদ, সায়েদ আহমদ মালয়েশিয়া প্রবাসী, 13 বস্তা সিমেন্ট। 13 বস্তা। ইতাইনি বিয়ে দূর কি? তান দাদা দাদির মাগফিরাত। মাশাআল্লাহ। বইনে দিছইন আরো 100 টেকা। আল্লাহ, তুমার বন্দায় 13 বস্তা সিমেন্ট দিবা, কবুল ফরমাও। মুসলিহউদ্দিন খাফনা, বাবার মুসলিহউদ্দিন খাফনা, বাবার মাগফিরাতের জন্য 2 বস্তা সিমেন্ট। আয় আল্লাহ, কবুল ফরমাও। শাবুল 1 বস্তা সিমেন্ট, আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও। মালদ্বীপ থাকইন, গোয়াইনঘাট বাড়ি, আর 2 বস্তা সিমেন্ট দিবা, আল্লাহ কবুল ফরমাও। অউ দেখরায়নি, আল্লায় তার ঘরর খেদমতরে ভাই যারে লাগাইতো, ই দুনিয়ার কুন কুনাত আছইন, লাগাল পাইবা কিলা, ইতার কুনু চিন্তা করবার কুনু দরকার নাই। আল্লার বন্দার বাড়ি গোয়াইনঘাট, থাকইন মালদ্বীপ, আর বনের মসজিদ কুন জাগা? মাতো না, কুন জাগা? খাফনাত। বন্দারে আল্লায় কবুল করিলিছে তার ঘরর খেদমতর লাগি। আমরা দোয়া করি, আল্লাহ, তুমার বন্দার হালাল রুজির গেইট খুলি দেও। আল্লাহ, হালাল রুজির গেইট খুলি দেও, মুর্দেগানরে মাফ করি দেও। আমিন। হুজুর, আব্দুস সত্তার। আব্দুস সত্তার সাহেব, 5 বস্তা মা বাবার মাগফিরাতের জন্য আল্লাহ মাফ করি দেও, আমিন ইয়া রাব্বাল আলামিন। মাশাআল্লাহ, মাশাআল্লাহ, মাশাআল্লাহ। সুবহানাল্লাহি ওয়া বিহামদিহি। আব্বাস ভাই খাফনা 5 বস্তা। আরে একজন 100 টাকা, আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও, অনেক হাজার করে। আজাদ ভাই আরো 5 বস্তা খাফনা, আল্লাহ কবুল ফরমাও। আপনে তো খালি আমিন জপিতে থাকো। নাম কিতা রে ভাই? গুলজার আহমদ, 2 ব্যাগ সিমেন্ট, আল্লাহ কবুল ফরমাও, জোয়ানিত বরকত দেও। জি। আফজল দুই ব্যাগ সিমেন্ট। আফজল দুই ব্যাগ সিমেন্ট, আল্লাহ কবুল ফরমাও, কও। জকিগঞ্জ টিভি, দুই বস্তা সিমেন্ট মা বাবার মাগফিরাতের। জকিগঞ্জ টিভির পক্ষ থাকিয়া দুই বস্তা সিমেন্ট, ইনসাফ টিভি, জকিগঞ্জের ইনসাফ টিভি, দুই বস্তা সিমেন্ট দিবা মা বাবার মাগফিরাতের জন্য। আয় আল্লাহ, মাফ করি দাও। আমিন কও, আমিন কও। আল্লাহ, কবররে বেহেশতর বাগান বানাই দাও। আমিন ইয়া রাব্বাল আলামিন, আমিন ইয়া রাব্বাল আলামিন, আমিন ইয়া রাব্বাল আলামিন। ও ভাই, মা বাবার লাগি দোয়া করো, মা বাবার লাগি দোয়া করো, মা বাবার লাগি দোয়া করো। দাদা দাদির মাগফিরাতের জন্য আরিফ 500 টাকা, তারেক 500 টাকা। আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও, নেক হাজাত পুরা করি দাও। আমিন ইয়া রাব্বাল আলামিন। ভাই অকল, দোস্ত অকল, বুজুর্গ অকল, জি, কইতায় নি কুনটা? আমি কথা আটাইয়া আনিলিছি, আপনাইন্তে খুব দিলর কান্দি হুনউক্কা। ইনো যতজন আমরা আছি, মসজিদর খেদমতো শরিক অইতে সব রাজি আছি না নি? এখন কউক্কা চাইন, একজন বন্দায় যুদি চায়, আমি এক ব্যাগ সিমেন্টর টেকা দিয়া মসজিদর খেদমতো শরিক অই দিতাম, আইজকাইলকুর জমানাত খুব কঠিন অইবো নি? মাতইন না বুধ ভাই, খুব কঠিন অইবো নি? না, আমার মনে হয় খুব কঠিন অইতো না। জামির আম্মায় মা বাপ হউর হড়ির মাগফিরাতর জন্য 500 টেকা, আল্লাহ কবুল ফরমাও। আতাউর রহমান 100 টেকা, আল্লাহ কবুল ফরমাও। গিয়াসউদ্দিন খাফনা এক বস্তা সিমেন্ট, আল্লাহ কবুল ফরমাও। আরক জনে 50 টেকা। জি, কার? তাহিয়ার আম্মায় 200 টেকা, বাইচ্চাইন্তে পড়া পাইবার লাগি। আল্লাহ ইত্তা বাইচ্চাইন্তর সিনারে ইলমর লাগি খুলি দেও, আমিন। আমি তো চাইয়ার এই মজমাত, এই মহল্লার যারা আছইন প্রাথমিক পর্যায়ে এক বস্তা সিমেন্ট দিছইন না, ইলা কেউ থাকতা না, ইলা কেউ থাকতা না। প্রত্যেকর নাম লেখা অইতো। এক ব্যাগ সিমেন্ট দিয়া আল্লাহর ঘর মসজিদর খেদমতো আমি শরিক অইছি, এক ব্যাগ সিমেন্টর টেকা দিয়া আল্লাহর ঘর মসজিদর খেদমতো শরিক অইছি। ইলাখান আমরাইন্তর ইরাদা আছে না নি? আছে না নি ইনশাআল্লাহ? তা অইলে পয়লা একজনে আত তুলা মানুষ চাই, এক ব্যাগ। মাশাআল্লাহ। নাম কিতা রে ভাই? হাফিজা বেগম, বাবার মাগফিরাতর লাগি আল্লাহ কবুল। বেমার শিফার লাগি, আয় আল্লাহ, বিমারদের দারুশ শিফা থাকি শিফা এনায়েত ফরমাও, দারুশ শিফা থাকি শিফা এনায়েত ফরমাও। আমিন ইয়া রাব্বাল আলামিন। লাইব্রেরি পাঁচ বস্তা। আব্দুল হক লাইব্রেরি, ঈদগাহ বাজারো নাই নি আমরা? মাশাআল্লাহ। আল্লাহ আব্দুল হকর ব্যবসার মধ্যে বরকত দান করো। আল্লাহ ব্যবসার মধ্যে বরকত দান করো। ইয়া আল্লাহ হালাল রুজিত বরকত দান করি দাও। আমিন। সুবহানাল্লাহি ওয়া বিহামদিহি, সুবহানাল্লাহিল আযীম। দোস্ত অকল আর বুজুর্গ অকল, মসজিদর খেদমতো হকল শরিক অইতাম। তো 2 নম্বর আছইন নি কেউ এক ব্যাগ সিমেন্ট? নাম কিতা রে ভাই? সাকিব আহমদ। লেখো চাইন, সাকিব আহমদ, এক ব্যাগ সিমেন্ট। 3 নম্বর, 3 নম্বর। হুজুর, এবাদুল হক 500 টাকা। এবাদুল হক 500 টাকা, আল্লাহ কবুল ফরমাও, এক ব্যাগ রই গেছে, তিন অই গেছে। 4 নম্বর। নাই নি বা একজন তা? 4 নম্বর এক ব্যাগ সিমেন্ট। ফস্তাইবায়, বাদে ফস্তাইবায়। হুসেন ভাই এক ব্যাগ। আল্লাহ কবুল ফরমাও, 4 নম্বর। 5 নম্বর। জি, কে 1000 টেকা? শাহেদ আহমদ, 1000 টেকা। আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও, নেক নগদ দিলাইছইন। দুনিয়া আখিরাতরে উজালা করি দেও। আমিন ইয়া রাব্বাল আলামিন। হাফিজ আব্দুল্লাহ আমেরিকা প্রবাসী, পাঁচ বস্তা সিমেন্ট। মাশাআল্লাহ, পূর্ব লাফাকুনা হাফিজ আব্দুল্লাহ আমেরিকা প্রবাসী, পাঁচ বস্তা সিমেন্ট দিবা। আল্লাহ, তুমি মাবুদে যত অসুবিধা আছে দূর করি দাও। আমিন কও। হালাল রুজিত বরকত দাও, আমন আমানর জিন্দেগি নসিব ফরমাও, মা বাপর হায়াতরে লম্বা করি দাও। আমিন ইয়া রাব্বি। তারেকুল আহমেদ, তারেক আহমদ, পাঁচ বস্তা। মাশাআল্লাহ, শেখপাড়া তারেক আহমদ, পাঁচ বস্তা সিমেন্ট। আল্লাহ কবুল ফরমাও। মোহাম্মদ আলী সাহেব, দুই বস্তা সিমেন্ট। আল্লাহ কবুল ফরমাও, নেক হাজাত পুরা করি দাও, দিন দুনিয়ার ভালাই নসিব করো, শান্তির জিন্দেগি নসিব করো। তান আব্বা বেমার, ইয়া আল্লাহ, বাবার বিমাররে শিফা নিয়ামত দি বদলাই দাও। জি, বাবার বিমাররে শিফা নিয়ামত দি বদলাই দাও। ইয়া আল্লাহ, বাবার বিমাররে শিফা নিয়ামত দি বদলাই দাও। আরে ভাই, বাবা কত বড় নিয়ামত, মা কত বড় নিয়ামত। ছায়া মাথার উপরে থাকি হরার পরে বুঝা যায়, এর আগে আমরা বুঝি না, এর আগে আমরা বুঝি না। আল্লাহ, আমরারে আগে বুঝবার তৌফিক দাও, হকলে আমিন কও। নাম প্রকাশ অনিচ্ছুক, 10টা আগে দিছইন, এবার আরো 10টা দিতরা। মাশাআল্লাহ, আগে 10 ব্যাগ দিছইন, এখন আরো 10 ব্যাগ দিরা। ও আল্লাহ, নাম তো তুমি জানো, মনর মণিকোঠায় কুন কথাখান আছে, অউখান তুমি জানো। তুমার বন্দার নেক আশা পুরা করি দাও। আমিন, হকলে আমিন কও চাই। আমিন ইয়া রাব্বাল আলামিন। تقبل منا إنك أنت السميع العليم। নূর মোহাম্মদ দুই বস্তা। নূর মোহাম্মদ দুই বস্তা। আল্লাহ কবুল ফরমাও, নেক আশা পুরা করি দাও, মুর্দেগানরে মাফ করি দাও। জি। আদিল আহমদ খাফনা, 5 বস্তা সিমেন্ট। সুবহানাল্লাহি ওয়া বিহামদিহি, সুবহানাল্লাহিল আযীম, সুবহানাল্লাহ। আরো পাঁচটা দিছইন আগে। আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও, আমিন ইয়া রাব্বাল আলামিন। ইনশাআল্লাহ মসজিদ অইযিবো, ইনশাআল্লাহ মসজিদ অইযিবো। আমি দেখিয়ার হকলর দিল ইখানতার পিছনে কাম করবার লাগি আছে মজবুত, আর যখন দিল মজবুত আছে ইনশাআল্লাহ কাম অইবো। জি। সুবহান। মুইয়াখালী শামীম আহমদ 1 বস্তা। মুইয়াখালী শামীম আহমদ, এখানে জকিগঞ্জ পশ্চিম প্রান্ত। সুবহানাল্লাহ। এই নিবায় লাগাল পাইলা কিলা? শিমুল আহমদ গোলাপগঞ্জ। কুটুম বাড়ি অনো নি? সুবহানাল্লাহ, জি, জি, এটা তো কামো লাগছে। সুবহানাল্লাহ কও না। হ্যাঁ? মুরগি খাওয়াইলো রে ভাই, কামো লাগছে। আল্লাহু আকবার, কও আল্লাহু আকবার। শিমু আহমদ গোলাপগঞ্জ ইলেকট্রিশিয়ান, 1 বস্তা। শিমু আহমদ গোলাপগঞ্জ ইলেকট্রিশিয়ান, ও নম্বর তুলিয়া রাখো। ইতা আল্লাহর বন্দা অকলে দেখো নিবেদিত প্রাণ অইয়া দিরা, নিবেদিত প্রাণ অইয়া দিরা। আপনে তারে হয়তো কোনোদিন দেখছইন না, হে আল্লাহর বন্দায় ই মসজিদ কোনোদিন দেখছে না, কিন্তু আল্লাহর ঘর মসজিদর খেদমতর, আল্লাহর ঘর মসজিদ পুনর্নির্মাণর কামো লাগছইন। ইখান দেখি আল্লাহর বন্দা অকলে দিল খুলিয়া সদকা কররা। আয় আল্লাহ, তুমি মাবুদে তারার হালাল রুজির গেইট খুলি দেও। আমিন। হুজুর, জেবা আমার শরীর খারাপ, 5 বস্তা সিমেন্ট। হে? জেবা বেগম। জেবা বেগম, জেবা বেগম অসুস্থ, 5 বস্তা সিমেন্ট দিবা। আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও। আমিন ইয়া রাব্বাল আলামিন। تقبل منا إنك أنت السميع العليم وتب علينا يا مولانا إنك أنت التواب الرحيم. سبحان الله وبحمده، سبحان الله العظيم. জি। গোয়াইনঘাটর একজন লেখলা। মাশাআল্লাহ। ইতা নম্বর আর কি মানে, ইতা তো চান্দা দিতা করি একেবারে লিখি দিতরা। আমি আর পারিয়ার না সময়। রুহুল আমিন। জি? রুহুল আমিন। রুহুল আমিন সাব, 2 বস্তা সিমেন্ট। 2 বস্তা সিমেন্ট। আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও। আমি দেখিয়ার ই সারা রাইত নাইতে সদকা দিবা। আমি কিন্তু আর সময় দিতাম পারিয়ার না। আল্লাহ রাব্বুল আলামিনে আপনাইনতর, জি, কিতা নাম রে ভাই? আব্দুল ওয়াহিদ, 2 ব্যাগ। ফগত নি বাড়ি? আমার নাতি। মাশাআল্লাহ, আল্লাহ ই বাচ্চাটারে নেক ইয়াদগার বানাই দেও, হাফিজে কোরআন বানাই দেও। আমিন হকলে কও চাই। আল্লাহ ই বাচ্চাটার সিনারে কোরআন হেফাজতর জাগা বানাইলাও, জাগা বানাইলাও। আমিন কও। আর একজন 100 টেকা, আল্লাহ কবুল ফরমাও। রাজমিস্ত্রি শহীদ আহমদ খাফনা 2 বস্তা, আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও, আমিন ইয়া রাব্বাল আলামিন। تقبل منا إنك أنت السميع العليم। আচ্ছা, আমরা যারা আছি, হকল মসজিদর খেদমতো শরিক অইতাম রাজি আছি না নি? জি, হকল রাজি আছি না নি? তে রাজি থাকলে একবার হকলে জেবেদি আত দেও, আর জোয়ান অকল উঠো চাই, জোয়ান অকল উঠো, জলদি উঠো, ফালদি উঠো, ফালদি উঠো, মসজিদর খেদমতর লাগি। আরে ভাই, ইটা তো আল্লাহর ঘর বনতো, ও কইতে পারবায় নি, ও আটা ওখান তুমার লাগি নাজাতর জরিয়া বনতো। আমার বোন শামসুন নাহার। জি। 1 বস্তা সিমেন্ট। শামসুন নাহার 1 বস্তা সিমেন্ট দিবা। আয় আল্লাহ, কবুল ফরমাও, মঞ্জুর ফরমাও, নেক হাজাত পুরা করি দেও, আমিন ইয়া রাব্বাল আলামিন। تقبل منا إنك أنت السميع العليم وتب علينا يا مولانا إنك أنت التواب الرحيم। কেউ খালি রইবায় না, না থাকলে 10টা টেকা দিয়াও সদকাত শরিক অও মসজিদর খেদমতো। আয় আল্লাহ, তুমার যে বন্দায় তুমার ঘরর খেদমতর লাগিয়া সদকা দিরা, তুমি মাবুদে এর বিনিময়ে বেহেশতো বালাখানা তৈয়ার করি দিও, আমিন। سبحان الله وبحمده، سبحان الله العظيم، صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. মাশাআল্লাহ, বউত টেকা আইছে, অগণ্য কা। মাশাআল্লাহ, মাশাআল্লাহ, আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও, নেক হাজাত পুরা করি দাও, দুনিয়া আখিরাতরে উজালা করি দাও, আসমানি জমিনি বালা মুসিবত থাকি হেফাজত ফরমাও, আমিন ইয়া রাব্বাল আলামিন। تقبل منا إنك أنت السميع العليم وتب علينا يا مولانا إنك أنت التواب الرحيم. وآخر دعوانا أن الحمد لله رب العالمين. সেলিম আহমদ খাফনা 1 বস্তা সিমেন্ট। সেলিম আহমদ খাফনা 1 বস্তা সিমেন্ট, আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও। জি, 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 দেখো, দেখো। মামুন 1 বস্তা, আমি দেখিয়ার সারা রাইত দিবা। সুবহানাল্লাহ। আল্লাহ, তুমার বন্দা অকলে যেলা দিল খুলিয়া দিরা, তুমি মাবুদে অলাখান তারারে হালাল রুজিত বেশ করি বরকত দিলাও। আমিন। মামুন। মামুন, মাশাআল্লাহ। আপনে তো কিতা কর্মসূচি শেষ করলেন? নাম কিতা? নাম কিতা? তানভীর আহমদ। তানভীর নি? তানভীর আহমদ, আখা কইলানোর তানভীর আহমদ 2 বস্তা দিবা। মাশাআল্লাহ। ভাই, দোয়া করার লাগি। আখা কইলানোর তানভীর আহমদ, তান ভাই বিদেশ যাত্রী, 2 ব্যাগ সিমেন্ট দিবা। আয় আল্লাহ, তুমি মাবুদে কবুল করো। আমিন। শেষ। জি। আমার ফুয়া কিছু সমস্যা, কাগজ লইয়া, 10 বস্তা সিমেন্ট দিবা। 10 বস্তা সিমেন্ট দিবা। ছেলে কিছু সমস্যা, আল্লাহ তুমি মাবুদের সমাধান করি দাও। হ্যালো। কাব্বির আহমদ। জি। আসসালাম। জি। মাশাআল্লাহ। লামারগাম মোস্তফা আহমদ, সিএনজি ড্রাইভার, 1000 টেকা দিবা। আয় আল্লাহ, তুমার বন্দার হালাল রুজিত বরকত দেও। হকলে আমিন কও চাই। ইয়া আল্লাহ, দুনিয়া আখেরাতরে উজালা করি দেও। হালাল রুজির মধ্যে খয়র বরকত এনায়েত ফরমাও। মোস্তফা আহমদ, লামারগাম, সিএনজি ড্রাইভার। দুলাল আহমদ, মা বাপর লাগি 1 বস্তা সিমেন্ট দিবা। আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও, নেক আশা পুরা করি দেও। আমিন ইয়া রাব্বাল আলামিন। জি। বিসমিল্লাহ। বিসমিল্লাহির রহমানির রহিম। পাবনা গাংপাড় জামে মসজিদ পুনর্নির্মাণ। হুজুর, আমার বাপ খুব বেমার। সম্মানিত অতিথি। টেকা দাও, টেকা দাও।